안녕하세요 여러분, 밥팅입니다. 제가 오늘은 거의 2년 만에 처음으로 랜덤 박스를 한번 여러분들 앞에서 열어볼까 해요. 제가 이번에 주문한 랜덤 박스는 쿠쿠플래닛에 팔고 있는 14,900원짜리 닭구 랜덤 박스고요. 이렇게 네이버에 검색하시면 여러분들도 구매하실 수 있어요. 요게 9,900원짜리가 있고 14,900원짜리가 있는데 저는 14,900원짜리로 주문을 해서 도착을 했습니다. 사실 제가 따로 구매한 것도 있어서 이게 랜덤 박스랑 헷갈리면 안 되니까 그거 빼느라고 여기 열려있는 점은 조금 양해 부탁드리고요. 그러면 여기 있는 거 하나씩 꺼내서 여러분들께 보여드리도록 하겠습니다. 짜잔! 이렇게 뽁뽁이에 쌓여서 왔고요. 자, 이거를 앞에다 두고 앞에 두고 하나씩 열어보도록 하겠습니다. 우선은 덤은 나중에 한 번에 그냥 보여드릴게요. 우선 첫 번째로 랩핑지가 들어있는데요. 이 랩핑지는 두 가지 디자인으로 5장씩 들어있대요. 요거 한번 열어볼게요. 우와, 진짜 저 랩핑지 너무 오랜만에 만져봐요. 진짜 옛날에 수제봉투 만들고 할 때는 되게 많이 썼는데 요즘엔 진짜 안 쓰는 것 같아요. 이렇게 채소가 막 그려져 있는 귀여운 랩핑지랑 귀여워 이거. 약간 행성이 그려져 있는? 행성이랑 캐릭터 같이 그려져 있는 이런 디자인으로 5장씩 들어있는 게 왔어요. 안 돼! 이럴 수 없어. 안 돼! 여러분들은 저처럼 되지 않도록 조심하세요. 이렇게 랩핑지 10장이 있었고요. 그 다음 랩핑지 다음으로는 요 메인 스티커인 요 인스부터 한번 열어보도록 할게요. 요 인스 같은 경우에는 60가지 디자인이 2장씩 들어있어서 총 120장이 들어있다고 인터넷에 적혀있더라고요. 한번 열어보겠습니다. 요 한 팩에 총 10장씩 들어있고 요게 총 12개가 왔어요. 그러니까 120장 맞는 것 같아요. 이게 진짜 다양한 디자인이 있는데 제가 마음에 드는 것만 한번 열어볼게요. 이거 너무 귀엽다. 약간 복숭아를 얼굴에 끼고 있는 귀여운 애기가 그려진 캐릭터인데요. 이거 한번 열어볼게요. 요거를 한 가지 디자인으로 쳐서 총 60가지 디자인이라고 적혀있더라고요. 복숭아 소녀 2장, 그리고 이런 식으로 인물 인스도 들어가 있네요. 이런 인물 인스 같은 경우에는 진짜 빈티지하게 꾸밀 때도 되게 많이 쓰일 것 같아요. 저는 약간 이런 느낌의 캐릭터 인스가 제일 많이 들어가 있는 줄 알았거든요. 근데 꽤 은근 빈티지한 느낌의 인스가 많은 것 같아요. 다른 것도 한번 열어볼까? 이것도 되게 예쁘지 않아요? 약간 가을, 겨울에 잘 어울릴 것 같은 이런 인스도 있고, 이건 숫자 인스인데 되게 특이하게 캐릭터랑 같이 그려져 있네요. 제가 이런 느낌의 인스를 한 번도 안 써봤다 보니까 살짝 어떻게 써야 될지 감은 안 오긴 하는데 그래도 되게 디자인이 되게 다양하고 예뻐서 좋은 것 같아요. 올해에는 좀 제가 항상 손그린 손글씨 위주로 많이 썼는데 이런 인스도 한번 많이 써보면 좋을 것 같아요. 그죠? 이렇게 총 12가지의 인스가 들어가 있었습니다. 솔직히 이것만 해도 거의 10,000원어치 아닐까요? 저는 그렇게 생각하거든요. 우선 이렇게 인스 먼저 보여드렸고요. 그 다음에 스티커류 하나씩 보여드릴게요. 우선 판 스티커. 여러분들 판 스티커 많이 쓰시나요? 저는 판 스티커 되게 좋아하긴 하는데 이게 구하기도 좀 어렵고 작가분들마다 좀 취향? 분위기나 이런 것도 다르니까 진짜 뭘 사야 될지 모르겠더라고요. 근데 이렇게 랜덤으로 10장이 들어가 있어요. 헐, 이거 진짜 예쁘다. 진짜 빈티지하고 예쁜 사진 너무 많이 들어가 있는 것 같아요. 이런 식으로 되게 몽환적인 사진도 들어가 있고요. 이거 그냥 굳이 자르지 않고 그냥 이 통으로 다이어리에 붙여도 너무 예쁠 것 같은 그런 디자인으로 총 10가지가 들어있어요. 진짜 보기만 해도 너무 예쁘지 않나요? 저는 이거랑 인스 지금 120장만 해도 충분히 만족하거든요. 근데 또 이렇게 있으니까 한번 또 열어봐야겠죠? 그 다음에는 떡메모지 보여드릴게요. 사실은 떡메모지가 이게 총 4가지 디자인으로 50장씩 해서 총 200장이 들어와야 되는데 떡메모지가 품절이 돼가지고 저는 나머지 100장은 다른 제품으로 받았거든요. 그 다른 제품은 나중에 보여드리도록 하고 우선 여기 온 것부터 소개해드릴게요. 처음에는 이렇게 가지 모양으로 들어가 있는 게 하나 있고요.
그리고 이렇게 다른 메모지보단 조금 사이즈가 큰 이런 대형 떡 메모지도 들어가 있습니다. 이런 메모지 같은 경우에는 진짜 체크리스트 적어가지고 이렇게 책상 앞에 딱 붙여놓기 엄청 편하거든요. 그래서 이런 거 되게 좋아하는데 당첨이 돼요. 너무 행복해요. 이렇게 2가지 메모지가 들어있었고요. 그 다음에는 사각도무송 한번 보여드리도록 할게요. 우선 아까처럼 판 스티커처럼 비슷하게 쓸 수 있는 이런 사진 인스가 들어가 있는데 이렇게 총 3가지 디자인으로 5장씩 해서 총 15장이 들어가 있어요. 이 사진이 진짜 하나같이 다 레트로하고 예쁘지 않나요? 이런 건 진짜 예쁜 글귀랑 같이 적으면 엄청 다이어리 분위기 살고 예쁠 것 같아요. 그 다음은 이렇게 귀여운 일러스트가 그려져 있는 도무송인데요. 이렇게 쿠키랑 빵이 그려져 있는 도무송이랑 강아지랑 고양이가 그려져 있는 도무송이에요. 이것도 마찬가지로 5장, 5장 이렇게 총 10장이 들어가 있는 도무송입니다. 그리고 사각 도무송 중에서는 전 이게 제일 마음에 드는 것 같아요. 이렇게 마스킹 테이프처럼 쓸 수 있는 패턴 도무송 스티커인데요. 5장, 5장 이렇게 들어가 있어요. 실제 마스킹 테이프처럼 이렇게 쓸 수 있는 스티커라서 여러분들이 진짜 닦고 하실 때 엄청 유용하게 쓰실 것 같아요. 이거 저는 진짜 잘 쓰거든요. 이렇게 패턴 도무송 스티커까지 보여드렸습니다. 그래서 총 사각 도무송은 이렇게 5가지 세트로 들어있었어요. 그 다음에는 원형 도무송 한번 보여드릴게요. 딱 이 다이소 마스킹 테이프만한 이 사이즈로 도무송 스티커가 2가지가 왔어요. 제가 분홍색이랑 하늘색 진짜 좋아하잖아요. 딱 그 2가지 조합으로 만들어진 이 도무송이 와서 너무너무 행복해요. 이거는 핑크색이랑 하늘색 위주로 되어 있는 도무송이고요. 이거는 하늘 위주로 되어 있는 도무송인 것 같습니다. 진짜 이 2가지 엄청 잘 쓰일 것 같아요. 아 너무 신나. 지금 닦고 할 생각에 완전 신났어. 그 다음 원형 도무송은 이렇게 3가지 디자인으로 들어가 있는데 이렇게 이것도 마찬가지로 5장씩 들어가 있는 도무송들이에요. 진짜 귀여운 일러스트가 이렇게 그려져 있는 것도 있고 살짝 빈티지한 느낌으로 들어가 있는 도무송도 있습니다. 이렇게 생긴 거는 진짜 보관하기가 되게 편리하잖아요. 이렇게 그냥 묶어가지고 어디 꼽아놓을 수 있고 하니까 이것도 되게 잘 쓸 것 같아요. 그래서 이런 것도 나중에 한번 활용해보도록 할게요. 그리고 이렇게 2칸씩 되어 있는 도무송이 3가지가 왔는데요. 이렇게 젤리곰부터 호랑이, 그리고 아보카도랑 망고까지 여기 이제 손그림이 다 하나같이 너무 귀엽지 않나요? 이 작가님들이 되게 그림을 다 귀엽게 뽀짝뽀짝하게 다 그리시는 것 같아요. 총 3가지 디자인으로 5장씩 들어있는 도무송을 받았습니다. 그래서 원형 도무송도 이렇게 원형 도무송도 모아서 한번 보여드릴게요. 진짜 다 하나같이 너무 귀엽죠? 그 다음은 미니 도무송 보여드릴게요. 그 다음에 이거는 미니 도무송인데요. 진짜 미니예요. 얼마나 작냐면 이거 제 손가락보다 짧거든요? 제 손이 그렇게 큰 편은 아닌 거 아시죠? 제 손가락보다 짧아요. 이렇게 총 8개가 들어가 있는 이런 미니 도무송이 총 4가지 디자인으로 도착을 했어요. 제가 또 이런 체크 무늬에 요즘에 꽂혀 있는데 이렇게 체크 바탕으로 되어 있는 귀여운 미니 스티커가 그려져 있어요. 자세히 보시면은 이렇게 G 모양인 것 같아요. G 꼬미의 일상이라고 적혀 있네요. G 캐릭터가 그려져 있는 미니 스티커입니다. 그리고 이렇게 아까보다 조금 사이즈가 큰 미니 도무송도 들어있는데요. 디자인별로 4개씩 들어가 있는 이런 도무송이에요. 좀 포근한 느낌이라서 겨울 닦고 할 때도 꽤 잘 쓰이겠죠? 미니 스티커도 한번 모아서 보여드릴게요. 그 다음은 하트 스티커인데요. 이렇게 빨간색으로 되어 있는 하트 스티커가 들어있어요. 이거는 개수도 되게 많고 장수도 5장이면은 은근 이게 오래 쓸 것 같아요. 이게 진짜 포인트로 1~2개씩 붙이는 거다 보니까 이것도 꽤 잘 쓸 것 같은 아이템입니다. 그리고 이거 같은 경우에는 아까 미니 도무송이랑 같은 사이즈인데 이렇게 하트에 이렇게 표정이 그려져 있어요.
근데 색깔이 파스텔이라서 제 다꾸에도 되게 잘 어울릴 것 같은 그런 아이템이에요. 그래서 이렇게 하트 스티커도 2가지 들어있었고요. 그 다음에 포인트 스티커 보여드릴게요. 여기 랜덤으로 5장이 들어가 있다고 하더라고요. 근데 마른 포인트 스티커인데 원형으로 되어 있어서 원형 스티커로 봐도 될 것 같아요. 제가 또 이번에 서울 일러스트 페어 갔을 때 이런 느낌의 사진으로 되어 있는데 원형으로 떼어서 쓸 수 있는 이런 인스를 8,000원치 질렀거든요. 그런 이제 사진에 원형 스티커처럼 되어 있는 거에 꽂혀 있었는데 마침 이렇게 또 도착을 했네요. 너무 잘 쓰일 것 같아요. 약간 몽환적인 느낌도 있고 살짝 이렇게 빈티지한 느낌도 있고 되게 다양한 느낌으로 하늘 위주로 되어 있는 스티커가 되게 많은 것 같아요. 아무래도 저는 이 디자인이 가장 마음에 들어요. 요거랑 요거 2개. 이제 본 제품은 다 소개를 해드렸는데요. 이제 마지막으로 덤으로 온 제품들을 한번 보여드릴게요. 우선 덤으로는 이렇게 크리스마스 랩핑지도 같이 왔어요. 어제가 크리스마스였는데 또 마침 크리스마스 닫고 하라고 이렇게 보내주신 것 같아요. 이렇게 빨간색 크리스마스 랩핑지와 초록색 크리스마스 랩핑지가 들어있습니다. 그 다음은 여기 들어있는 덤 소개 한번 해볼게요. 이렇게 원형 도무송 2가지가 들어있어요. 이렇게 인물이 그려진 원형 도무송이 들어있고요. 오, 아까 봤던 인스들이 또 추가로 들어있는 것 같아요. 이게 덤이 랜덤이 아니라 덤도 여기 구성에 포함되어 있는 것처럼 이렇게 페이지에 나와 있더라고요. 덤이 어떤 게 들어있는지. 이것도 그냥 덤도 그냥 같이 구성이라고 보셔도 될 것 같아요. 이렇게 덤 인스로 진짜 많이 들어있네? 우와, 이거 진짜 예쁘다. 완전 내 스타일. 이렇게 덤 인스도 진짜 많이 들어가 있어요. 거의 20장? 어머, 이거 너무 귀엽다. 인스도 이렇게 20장, 20장 해서 총 40장이 덤으로 들어가 있어요. 진짜 완전 해자인데? 너무 해자 아니야? 아까 봤던 요 원형 도무송도 들어가 있어요. 귀여워. 어머, 얘 난 처음 보는데? 이렇게 빈티지한 느낌의 도무송이랑 아까 봤던 동물 도무송 그리고 이렇게 케이크 도무송까지 들어있습니다. 와, 그리고 실 스티커가 들어가 있어요. 헐. 와, 이거 진짜 예쁘다. 이렇게 다양한 리본이 그려져 있는 이런 실 스티커도 있고요. 이렇게 노란색 오리랑 오리랑 버스랑 해바라기랑 이렇게 노란색 위주로 되어 있는 실 스티커, 그리고 크리스마스 스티커 2가지까지 이렇게 총 4가지의 실 스티커가 들어있어요. 이렇게 여러분들께 덤 스티커까지 보여드렸습니다. 그러면은 이제 아까 소개했던 거 한 번에 다 모아볼게요. 이렇게 랩핑지 2종이랑 여러 가지 스티커들 모아보면 이런 느낌입니다. 진짜 엄청 저렴한 것 같아요. 14,900원이면. 여기서 제가 제일 마음에 들었던 인스를 골라보자면 우선은 이 판 스티커 세트. 이거 진짜 너무 사실 보자마자 내적으로 소리 질렀어요. 직접 소리 지르진 못했지만 진짜 이거 너무 유용하게 잘 쓰일 것 같은 스티커라서 이거를 베스트 첫 번째로 골랐고요. 두 번째는 이렇게 사각 도무송 중에 이렇게 마스킹 테이프 패턴처럼 생긴 이 도무송을 골랐습니다. 이거는 진짜 제가 항상 이런 느낌의 스티커를 찾고 있었어요. 좋은 기회로 받게 돼서 너무 행복해요. 요게 이제 저의 베스트 2번. 마지막 베스트 3번은 요 원형 도무송으로 하겠습니다. 이것도 제가 너무 좋아하는 디자인으로 걸려가지고 이것도 굉장히 제 다꾸에 잘 쓰일 것 같은 아이템이에요. 이렇게 진짜 오랜만에 다꾸 스티커 랜덤 박스를 여러분들께 보여드렸는데요. 진짜 저는 너무너무 마음에 들어서 여러분들께 꼭 추천을 드리고 싶어요. 이거 9,900원짜리도 있으니까 여러분들도 한번 구매해보셔서 2020년에도 저와 함께 재밌게 다꾸 해보셨으면 좋겠습니다.
이 스티커들을 사용한 닦고 영상은 제가 1분 닦고라는 컨텐츠를 새로 만들었는데 그 1분 닦고 영상에서 하나씩 써보도록 하겠습니다. 네, 그럼 다음 미술 시간에 만나요. 안녕!